ล้างแอร์ 349 บาท ทุกคนว่าถูกหรือว่าแพง มาเบิ่งคลิปนี้ครับ เดี๋ยวพี่น้องสิฮู้เองว่าราคานี้ซ่างแอร์สิไปต่อไหวบ่ครับ ก่อนอื่นผมต้องออกตัวก่อนเด้อครับว่าผมบ่แม่นซ่างแอร์มืออาชีพ ผมก็แค่คนคนหนึ่งที่สามารถล้างแอร์ได้นิดหน่อย แต่ก็บ่ถึงขั้นชำนาญเหมือนซ่างแอร์ที่เขารับงานกันครับ นี่เป็นสภาพแอร์ของบ้านแม่ผมครับ บอกเลยว่าโคตรเน่า ล้างแอร์ล่าสุดน่าจะ 1 ปีที่แล้วอะครับ การล้างแอร์มันมีดีเทลข้างในอีกครับพี่น้อง มันบ่เหมือนการที่เฮาถือปั๊มน้ำไปฉีดเหมือนกับล้างรถเด้ครับ อย่าลืมว่าแอร์เป็นอุปกรณ์ไฟฟ้า ซึ่งอยู่แล้วครับ อุปกรณ์ไฟฟ้าเป็นอิหยังที่อันตรายมากๆครับ ถ้าเกิดอิหยังผิดพลาดมา เฮาต้องรับผิดชอบในสิ่งที่เฮาเฮ็ดผิดพลาดเบิดทุกอย่างครับ ไหนจิเป็นกระบวนการทำงาน พื้นที่ที่คับแคบ ต้องขนของย้ายของครับพี่น้อง บอกเลยขนาดผมบ่แม่นซ่างแอร์มืออาชีพ ผมยังเห็นปัญหา เห็นอุปสรรคที่ซ่างแอร์ต้องเผชิญครับ ไหนสิค่าอุปกรณ์ ค่าน้ำมันรถ บางหลังอยู่ไกลไกลครับ อยู่นอกท่งนอกท่า บางงานก็เล็งๆครับ บอกว่าบ่ว่างก็ต้องมาให้ได้ มาให้แน่ มาล้างให้แน่ ก็บอกว่าฮ้อนก็ต้องจำใจไป เมื่อยปานใดก็พักบ่ได้ครับ บางทีอะ บางทีก็เห็นใจลูกค้า ฮ้อนนอนบ่ได้ ก็ต้องไปให้ ไปเฮ็ดให้ ค่ำปานใดก็ต้องล้างให้มันแล้ว นี่แหละครับ ความกดดันที่ซ่างแอร์ต้องเผชิญครับ อันนี้เป็นสิ่งที่ผมมองขึ้นมาเองเด้อครับ เพราะว่าแต่ก่อนน่ะ ผมก็เคยขอร้องซ่างแอร์แบบนี้คือกันล่ะครับ บางทีมันฮ้อนนอนบ่ได้ก็ต้องขอร้องซ่างแอร์มาล้างให้อะครับ อันนี้คือชีวิตจริงผมอีหลีเด้ เหตุการณ์นี่แหละมันเลยเฮ็ดให้ผมต้องมาฝึกล้างแอร์เองพี่น้อง บางทีมันฮ้อน ถ้าซ่างแอร์บ่ไหว เฮาก็ต้องล้างเองครับพี่น้อง อีกอย่างเฮาก็ได้ฝึกฝีมือเฮาพร้อม ซ่อยประหยัดค่าใช้จ่ายเฮาได้หลาย เพราะว่าบ้านผมอะมีแอร์ตั้งสามตัวพี่น้อง การที่สิให้แอร์มีอายุการใช้งานที่ยาวๆนี่คือต้องล้างปีละสองเทื่อครับ คิดเอา ลองคิดเล่นๆ แอร์สามตัวปีละสองเทื่อสิเบิดจักบาทครับพี่น้อง ผมคิดว่าถ้าผมล้างแอร์เองได้นี่ ผมสิประหยัดได้บักอย่างหลายเลยครับต่อปี แถมผมสิได้มาล้างให้แม่ผมพร้อม ลาวสิบ่ต้องเสียเวลามาถ่าซ่างแอร์ เพราะว่าบ้านแม่ผมอยู่บ้านนอกครับ ซ่างแอร์มันบ่ค่อยมี มาครับ หลังจากที่เฮาถอดทุกอย่างออกไปล้างเสร็จแล้ว อันดับแรกผมสิใส่รางน้ำก่อนครับ สิมีมอเตอร์บานพับสวิงที่ผมถอดออกไว้ ผมต้องใส่ตัวนี้ก่อนครับ ผมจั่งสิประกอบรางน้ำเข้าไป ขั้นตอนการประกอบมันสิยากแหน่จักหน่อยครับ บางทีมันบ่เข้าล็อก ผมต้องพยายามเอียงให้มันเข้าด้านของมันให้ได้อะครับ ขณะตอนที่ใส่ก็ต้องระวังสายไฟของมอเตอร์พัดลมบานสวิงนำครับ อย่าให้โดนมันขาด ขั้นตอนนี้บอกเลยครับ ระวังแฮง หลังจากที่ใส่รางน้ำเสร็จแล้ว เฮาก็มาทำการยึดบอร์ดวงจรของแอร์ครับพี่น้อง ถึงขั้นตอนนี้บ่ค่อยซับซ้อนปานใดครับ เพราะว่ามันมีล็อกของมันอยู่แล้ว แต่สำหรับผม ผมสิถ่ายรูปไว้ครับ เพราะว่าผมบ่ชำนาญในการประกอบครับพี่น้อง อีกอย่างเฮาสิได้เอาไว้คอนเฟิร์มพร้อมว่าเฮาประกอบเหมือนเดิมเป๊ะๆ อย่างน้อยถ้ามันเกิดปัญหามา เฮาสิได้เอาตัวนี้ไว้คอนเฟิร์มครับ หลังจากยึดบอร์ดเรียบร้อยแล้ว เฮาสิใส่กาบเข้าไปครับ ผมสิดันจากข้างล่างขึ้นไปข้างเทิงเด้อครับ เวลาใส่ แต่เวลาถอดผมสิงัดจากข้างเทิงลงมาข้างล่างครับ แต่ว่าอันนี้มันก็แล้วแต่รุ่นนะครับ รุ่นที่ผมล้างอยู่นี่คือรุ่นไดกินครับ ตามด้วยบานพับบานสวิงครับ ใส่จากขวามาหาซ้ายครับ แล้วจั่งมาใส่ตรงกลาง ขั้นตอนสุดท้ายคือใส่ฟิลเตอร์ครับ ทั้งสองข้างเลย ขั้นตอนการใส่พยายามเบิ่งร่องของฟิลเตอร์ให้ดีครับ บางทีอะฟิลเตอร์มันงอ มันบ่เข้าร่อง มันก็ยัดบ่เข้าครับพี่น้อง หลังจากประกอบเสร็จแล้ว ผมสิเปิดเช็คเลยครับ เปิดพัดลมให้แรงสุดๆ แล้วก็เปิดอุณหภูมิให้ต่ำที่สุดครับ ถ้าบ่มีปัญหาอิหยังก็ถือว่าโอเคครับ นี่ก็สิเป็นปั๊มที่ผมใส่ฉีดเวลาล้างแอร์ครับพี่น้อง ขนาดเล็กๆ เบาๆ การประกอบใช้งานก็ง่าย แรงดันสูง เวลาฉีดนี่น้ำพุ่งอย่างแรงเลยครับ บอกเลยฉีดอย่างมันน่ะ แล้วก็สิมีหัวฉีดล้างแอร์ครับ ตัวนี้ผมซื้อมาแปลงเอง เป็นหัวฉีด 90 องศาครับ มีวาล์วปรับความแรงของน้ำได้พร้อมครับ สุดท้ายก็สิเป็นเครื่องเป่าลมครับ ตัวนี้เฮาเอาไว้เป่า หลังจากที่เฮาล้างเสร็จแล้วครับ เฮาเอาตัวนี้ไว้เป่าครับพี่น้อง ส่วนผู้ใดสนใจผมปักพิกัดไว้ในตะกร้าแล้วครับ